답을 못 내 우린 끝이 보이지 않잖아. 하루도 빠짐없이 싸워서 괜찮진 않지만 너무나 원하니까 이럴 가치가 있다. 그동안 그러해왔듯 널 위한 대가를 치르면 되잖아. 또 나 널 갖고 싶다. 뭐니 해도 또 나 널 갖고 싶단 말이다. 또 난 네가 밉다. 분명 때가 다 더러운데 왜 빛이 나냔 말이야. 너를 가지고 높게 하여 나의 텅 빈 맘은 누가 채울까요? 묻고 싶은데 부모님은 자요.